নবীরে রাখাল ডাকেদ্দে মইগ্যার ফুয়াইন, এন্দুর ফুয়াইন, বাংলাদেশর মুফাসসিরে কোরআন বুলি হর, নাউজুবিল্লাহ। আর হযরতে বেলাল, ইবার গলার উদ্দি ছুরি দিয়ে দে, ইবারে আজিয়া টুকুরা টুকুরা গরি ফেলেদ্দে। আজিয়া দররা মাইজ্জি দে, গরু আজিয়া আগুনর সেক দেদ্দে। এই বেলালে হয় দে, নবীর বিরুদ্ধে এহর হতা ন হইয়ুম, রুহ দি ফেলাইয়ুম, একবার দিয়ুম, আবার রুহ আল্লাহ দিবো, আবার দিয়ুম। এইল্লে 100 বার, 100 বার, 1000 বার হাডিল, বেলালে মুহাম্মদরে ন ছাড়িবো, মুহাম্মদে বেলালরে ন ছাড়িবো। সুবহানাল্লাহ। সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লাম। চিন্নি দে ইবা সিদ্দিকে আকবর অইয়ে, চিন্নি দে ইবা হযরতে বেলাল ইসলামর মুয়াজ্জিন অইয়ে, এবং হযরতে বেলালর গলা ইবা কিয়ামতর দিন বেগ্গুনর উদ্দি দেহা যাইবো। যারা যায় গরম হাইল্লে, জুন জুলাইর গরম হাইল্লে হইতারে, মেডির মধ্যে ডিমে যাইতারে, ডিম, ডিম। কিরিত্তারে দে? ডিম আব্বল গরিত্তারে, আব্বল ছাড়ি দিলে আব্বল অই যাইগই, এইল্লা গরম। এইল্লা গরমত হযরত বেলাল রাদিয়াল্লাহু তাআলা আনহুর শরীলর পোশাক খুলি ফেলাইয়ে, লোহার হঅর গাত দিয়ে দি, লোহার ড্রেস গাত দিয়াই, গাছর হনো ছায়া নাই, বিল কে বিল মরুভূমি, মাডি তামার মতো, দুঁইজ্জে প্রখর রোদত, দুপুর বেলার প্রখর রোদে যেখানে আন্ডা সিদ্ধ হয়ে যায় এরকম গরমে হযরত বেলাল রাদিয়াল্লাহু তাআলা আনহুর শরীল মোবারকর মধ্যে লোহার হঅর ফিন্দাই, উত্তপ্ত বালুর মধ্যে সেকাত দি, এত বড় এক্কান ফাতর সিনার তুলি দিয়ে দে, জিব্বা মোবারক বাইরে গিয়ে। নাউজুবিল্লাহ না। শুধু নবীত্তুন জুদা গইত্তো চাদ্দে, শুধু মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে ছাড়ি দে, নবীর কলমা ছাড়ি দে। হযরত বেলালর মুখদি শুধু উগ্গা শব্দ আছিল, আহাদ, আল-আহাদ, আল-আহাদ, আল্লাহ এক, আল্লাহ এক, আল্লাহ এক। বড় গরি হঅ না, সুবহানাল্লাহ। ও মুলই অল, মাথাত ফাগড়ি বাঁধি, লাখ টিঁয়ার ফিস লই নবীর শানর মধ্যে গুস্তাখি গরদ্দে। নিজর ইমান তো ধ্বংস গইজ্জো, লাখ লাখ মানুষর বিশ্বাসর মধ্যে ছিরি ধরাই হাজার কোটি টিঁয়ার খরচ গরি মাহফিল গরদ্দে। আজিয়া সমস্ত মানুষরে গোমরা গরি ফেলার, নাউজুবিল্লাহ। সাইজ্জে না? জিব্বা বাইরে গিয়ে, তারপরও ন ছাড়ে। উমাইয়া বিন খলফ, আবু জেহেল হয় দে, ইবারে কেন গরিবি? হয়, এক্কান হাম গর, গলার মধ্যে রশি বান। হায় হায়, হায় হায়, কি কষ্ট দিব। হযরত বেলালর ইসলাম, ইসলামর মধ্যে ইস্তেকামত। গোটা পৃথিবীর লাই বুলি এক্সাম্পল। আশেকে রসুল তো আঁরা হইদ্দে, আঁরা ফুয়ান আশেকে রসুল। হোয়াইশ্যেগিন মানি, বেহোয়াইশ্যেগিন ন মানি। ঠিক কিনা হঅ না? এডিয়া মানুষ এনে যাওন আছে অইয়্যি। আর হট্টা আছে দে বিরিয়ানির আশেক, ইতে রাস্তাত ঘুরের, আইবো দে বিরিয়ানি হাইবাল্লাই লাস্ট। এই নাম দি দে আঁই বিরিয়ানি সুন্নি। কি সুন্নি? রবিউল আউয়ালর মধ্যে ও বিরিয়ানি রাঁধে বিরিয়ানি সুন্নি, রবিউস সানির মধ্যে সাইদ্দানা সিন্নি, ইন অইলদে সিন্নি সুন্নি। নাউজুবিল্লাহ ন কইবা না? আঁরাত্তে বিরিয়ানি সুন্নির দরকার নাই, সিন্নি সুন্নির দরকার নাই। আঁরাত্তে লাইবো দে মসজিদমুখী সুন্নি, নবীমুখী সুন্নি। বিন খলফ, আবু জেহেল হয় দে বেলালর গলার মধ্যে রশি বান। আহা। উত্তপ্ত বালু দি দঅ, নবী ন ছাড়ে, খোদা ন ছাড়ে। আল্লাহু আকবার। গলার মধ্যে রশি বাঁধি দুষ্ট ফুয়ালরে হয় দে, যিন্দি উঁচু নিচু ফাহাড় ফাতর আছে, এডদি এছাড়াই এছাড়াই লই যা। হায় হায় হায়, হায় হায়। কি যে কষ্ট হযরত বেলাল রাদিয়াল্লাহু আনহু দিয়ে। দুষ্ট ফুয়ালে গলার রশি বাঁধি জখমর উঅর জখম, জখমর উঅর জখম, জখমর উঅর জখম গরি ফেলাইয়ে। তারপরও কলমা ন ছাড়ে। আহা, যেঁত্তে কলমা ন ছাড়ের, উমাইয়া বিন খলফে ডিক্লার দিল, আঁই চড়া দামে, বেশি দামে বেলালরে বেইচ্চুম। সিদ্দিকে আকবর দুঁর দিয়ে, বেগ্গুন আগদি চাই রইয়ে দে, হযরত বেলালরে কেনগরি এই মুসিবতত্তুন উদ্ধার গরিবো, নবী খুশি গরিবাল্লাই। আল্লাহু আকবর কও না। হযরতে বেলালরে চুরাই আনিবাল্লাই গেইয়ে। হন গেইয়ে দে? হযরতে আবু বকর সিদ্দিক যাই হয় দে, ও উমাইয়া, হযরতে বেলালর দাম হত? হয় দে 9 উকিয়া। বেশি দাম। এট্যা দিয়েরে গোলাম বেচা নয়। সিদ্দিক আকবর হদ্দে, নগদ ল, বাকি নাই। আল্লাহু আকবর ন হদ্দে। নগদ লই ফেলো, 9 উকিয়া বেলালরে আঁরে তাড়াতাড়ি দি ফেলো। লই ফেলে, কইল্যার লয় বাজাই লইয়ে। খাইতে ন ফারের। শরীর রক্তাক্ত জখম খার গিয়ে। তই ইতে ঠেস মারের দে হনে, উমাইয়া। ও আবু বকর সিদ্দিক, আঁই আসলে 9 উকিয়া ন কিনিবেল্লাই হই দি, 1 উকিয়া দিলো, আঁই দি ফেলাইতাম তোঁয়ারে, 1 উকিয়া দিলো। সিদ্দিক আকবর হয় দে, ও উমাইয়া, তুই তো আঁরে 1 উকিয়া দি ফেলাতি, কিন্তু আঁই আবু বকর সিদ্দিক আইস্যি দি, আজিয়া বেলালর দাম যদি 100 উকিয়া হতি, আঁই 100 উকিয়া দি আঁর বেলালরে ছুড়াই লইয়ুম। আল্লাহু আকবর হঅ না। আবু বকর সিদ্দিক ইবা এইল্যা উগ্গা জাত। তুই তো হয় 1 টিঁয়া দিবা হদ্দে, আঁর 100 টিঁয়া হতি, 100 উকিয়া হতি, আঁই এদুন টিঁয়া লই আইস্যি শুধু আঁর বেলালরে তোত্তুন আজাদ গরিবেল্লাই, সুবহানাল্লাহ। ফেলি। কইল্যার লয় বাজাইয়ে, গরম ফানি সেক দি, ওষুধ ফত্তর দি গরম গরি, ভালা গরি, ও বেলাল, আঁত্তে তোঁয়ার গোলামি লাইগ্যো ন, আঁই তোঁয়ারে আজাদ গরি দি, তোঁয়ার মুখদি আল আহাদ, তোঁয়ার মুখদি আঁর নবীর গুণগান বাইর অর দে এতল্লাই তোঁয়ারে আঁই আঁর নবীর প্রেমত ফরি ছুড়াই দি, সুবহানাল্লাহ। যঅ গই। আল্লাহু আকবর হঅ না। তহন আঁর নবীয়ে বেলালরে, নবীর ফোঁয়ারে জাগা দিল, আল্লাহু আকবর হন। ও বেলাল, আঁর আবু বকর সিদ্দিকে তোঁয়ারে আজাদ গরি দিয়ে। আঁই নবীর হাছে আইয়্যো, সুবহানাল্লাহ হঅ না। আঁই তোঁয়ারে গোলাম ন বানাইয়্যুম, আঁই তোঁয়ারে ইসলামর মসজিদে নববী শরীফর প্রথম মুয়াজ্জিন বানাইয়্যুম। বেলালর আজান। ইবা হইল্যা আজান হইতারো নি? হযরতে বেলাল রাদিয়াল্লাহু তাআলা আনহু মসজিদে নববীর মিম্বরত আজান দিতো দে। এহনো মিম্বর ইবা আছে, মেহরাব ইবা আছে, যিয়ত আজান দিতো জাগা ইয়ান আছে। হযরতে বেলাল আজান দিবার সমত আশহাদু আন্না মুহাম্মাদার রাসূলুল্লাহ যেত্তে হইতো, হযরতে বেলালে হয় দে, আঁর চেহারা ইয়ান কাবা উজু থাকিলো, যে সমত আঁই আঁর নবীর নাম লইতাম, হোনা চোগ অইলো আয়েশার ঘর উজু চাইতাম দে, নবী আঁর মিক্কা চাই চাই মিডির মিডির আসে। হাইয়া আলাস সালাহ হইবার সমত হায়ে হুত্তি ন আইয়ের, হায়ে হাওয়া যাইয়ে হালি। উগ্গা হা আছে দে, হায়ে হুত্তি জিম হা, আর উগ্গা আছে দে হা। এহন ওই জিব্বার মইধ্যে আগার লাগানোর কারণে হা ইবা আওয়াজ ইবা গরি ন ফারে, আইয়ে দে হা। সমস্ত সাহাবী অল বেগ্গুনে নবীরে রিপোর্ট গইজ্জে, ইয়া রাসূলুল্লাহ, এহন যুদি মসজিদে নববীর মইধ্যে এইল্যা ভুল আজান চলে, ফরবর্তীতে আরো ভুল অইবো। আঁর নবী হয়, তই কেন গইত্তাম? হয় দে, ইয়া রাসূলুল্লাহ, বেলালর আতে আজান ন দিয়াই শুদ্ধ গরি আজান দে দে এইল্যা উগ্গা মানুষ দিয়েরে আজান দিলে ভালা অইবো। এইল্যা উগ্গা মুয়াজ্জিন দিয়েরে আজান দিলে ভালা অইবো। আঁর নবীয়ে হয় দে, ও সাহাবা অল, তোঁয়ারার হতা ঠিক আছে, আঁর বেলালর আওয়াজও ঠিক আছে, কিন্তু বেলালর কণ্ঠ ইবা তো খোদায় ফছন্দ গরে। বেলালর জবান ইয়ান তো খোদার প্রেমর মইধ্যে কোরবান দিয়ে দে। ইবার মুখদি হা ইবা হা বাইর অইলে খোদায় কবুল গরিবো, ভুল ন। খোদাত্তে গম লাগের, তোঁয়ারাত্তে গম ন লাইলে হনো অসুবিধা নাই। আল্লার লয়, আল্লাহ জিবরিলর মাধ্যমে হতা অইয়ে দে। আঁর বেলালে হা হয় দে আঁই জানি, কিন্তু খোদাত্তে বলে হা ইয়ান গম লাগে। শুদ্ধ মুয়াজ্জিন লাইগবো ন? শুদ্ধ মুয়াজ্জিনর আওয়াজ আল্লাত্তে গম ন লাগবো, এবার কি গম লাগবে? আল্লাহু আকবার হঅ না। নবীর আরো হাছে গিয়ে গই, মুয়াজ্জিন ন বদলে আঁর নবী ইবা দিবো দে। আল্লাহু আকবার হঅ। এক্কান রেওয়ায়ত হয় ফজর নয়, ইয়ান বলে আঁই কিন্তু ন ফাই দে, আঁই ন হই, আবার আঁরে কেউ হন হিদমত ফাইয়্যে। এতল্লা বাদ আঁই ওয়াজ গইত্তে হিসাব গরি গরি। এইল্যা উগ্গা রেওয়ায়ত মনে আছে, বউত আলেমত্তে, আঁই আলেম দে বেশি বড় আলেমত্তে ন উনি। এতল্লা যে আঁই নবী শাহ হুজুরর ফোঁয়ারে তোলফা হিসাবে 91 তে 95, 5 বছর তোলফা আছে, হুজুরর মুখত্তে হুজুর ওয়াজ ইয়ান আঁই ন উনি। দে বেলাল আজান দে ফজর নয়। ইয়ান আঁই হইতাম ন, যুদি ফাই দে, যারা ফাইয়্যে ফাইয়্যে হইলে আলহামদুলিল্লাহ। থাইত ফারে, আঁই নাই বুলি হইতাম ন। এইল্যা এক্কান ওয়াজ উইন্যন ন রে, বউত কেউ জানে ওয়াজ ইয়ান। বউত কেউ। তে আঁই ন ফাই দে, আঁই ইয়ান হইতাম ডর লাগে। কিন্তু আঁই নবীর যিয়ান ফাই ইয়ান হইদ্দি। নবীয়ে হদ্দে আর কিয়র আজান খোদাত্তে গম ন লার। আঁর বেলালে হা রে হা হদ্দে ইয়ান খোদাত্তে গম লার দে। বেলালে দিবো দে আজান, সুবহানাল্লাহ হঅ। আবিসিনিয়ার উগ্গা রাজায় আঁর নবীরে তিন্নো বর্শা উপহার দিয়ে। সুবহানাল্লাহ হন। হউয়ো? বর্শা, বর্শা, যুদ্ধর উগ্গা অস্ত্র রি। নবীরে তিন্নো দিয়ে। তই আঁর নবীয়ে কি গইজ্জে? উগ্গা বর্শা হযরতে আলী রাদিয়াল্লাহু তাআলা আনহুরে দান গইজ্জে। আল্লাহু আকবার। আর উগ্গা সিদ্দিক আকবররে দিয়ে, আর উগ্গা বর্শা আঁর নবীয়ে হযরতে বেলালরে দিয়ে। হযরতে বেলাল রাদিয়াল্লাহু তাআলা আনহুরে ফুছার গরের, ও বেলাল, নবীয়ে তিন্নো বর্শা ফাইয়্যে দে উপহার বাদশাত্তুন। এডে তুঁই ভাইগ্যবান, উগ্গা ফাই ফেলাইয়্যো, ইবা দি তুঁই কেন গরো দে? হয় দে আঁর নবী যেত্তে হুজরাত্তুন বাইর অয়, আঁই বর্শা ইবা আতত লইয়েরে আঁর নবীরে উজই উজই আনিয়েরে মসজিদর মিম্বরত বোয়াই দি। তই আর কি র? হয় দে আঁর নবী যেত্তে খোলা মাঠর মইধ্যে নামাজ ফরাইতো থিয়ায়, সাম্মদি উগ্গা সুতরা দিয়ন ফরে। সুবহানাল্লাহ। হয় দে আঁই বেলালরে দি দে বর্শা ইবা, আঁর নবী যেত্তে ইমামতি থিয়ায়, আঁই আগদি মানুষ আঁডিবেল্লাই জাগা রাখিয়েরে সুতরা ইবা দি দি ওই বর্শা ইবা। বড় গরি হঅ সুবহানাল্লাহ। আঁর নবীয়ে হয় দে, ইবা কি হামত লাইবো ইয়ান আঁর বেলালে জানে। আঁর নবী মেরাজত গেইয়্যে না? ঘুমত গেইয়্যে দে না চেতনত গেইয়্যে দে? দে। আন্তর্জাতিক মুফাসসিরে কোরআনে দুই দিন আগদি ডেলিভারি দিয়ে, নবী বলে মেরাজত গেইয়্যে দে স্বপ্ন যোগে। আরো বড় গরি ন হঅ দে নাউজুবিল্লাহ। আত তুলি হঅ না নাউজুবিল্লাহ। বেগ্গুনে আত তুলি হঅ না নাউজুবিল্লাহ। নবীর মেরাজ যে সশরীরে ন মানে ইতে কোরআন ন মানে, আর যে কোরআন ন মানে ইতে মুসলমানও ন। আর বিধর্মীর হতা হইবার আর তার দরকার নাই। আঁরার হতা বুঝি ফাইয়্যন না? নবীর মেরাজ যে সশরীরে ন মানে ইতে কোরআন ন বুঝে। ইতে কোরআন ন বুঝে, কোরআনর অর্থ, শাব্দিক অর্থ ন জানে। ইতে এনে নাম ফাটাইয়্যে দে মুফাসসিরে কোরআন। মাইনষরে ধ্বংস গরিবেল্লাই। من فسر القرآن برأيه فقد كفر, ইতে মনগড়া তফসির ইতে গরে, ইতে কাফের, ইতে যারা উনে বিশ্বাস গরে তারাও কাফের। রসুলর হাদিস, আঁই হনো ফতোয়া দিদ্দি ন। নবী হঅদ্দে, من فسر القرآن برأيه فقد كفر। কেউ যদি মনগড়া কোরআনর তফসির গরি মাইনষরে বুঝায়, ইতে নিজে কুফরি গইল্লো, নিজর ইমান যাইবো গই। যারা উনি বিশ্বাস গইত্তে রাজি ন, যাইবো গই। আঁই ইয়ান হইদ্দে আবার, আঁই কাফের ডাকি হইবো চাইয়ো, আঁই কেউরে কাফের ন হই। কারণ বক্তায় সবসময় হয়, I don't care, আমাকে কে কাফের বললো, কে মুসলমান বললো, কোনো অসুবিধা নাই, আমারগুলা বলে যাবো। I don't care বলে। রিক্সা চালাইতে মানুষ ওয়াজত গিয়ে যিবার হঅদ্দে, "Listen to me, listen to me", ইতে ইংরেজি হঅর, ইতে ন বুঝের আগামাথা কি দইক্কে চাই রইয়্যে। নবীয়ে হঅদ্দে মানুষ যিবা যেইল্লা ইবার সামনে এইল্লা হতা হইয়্যো, ইবা বাংলা ন বুঝে ইবার সামনে ইংলিশ ফুড়ের। মাইনষে দেহাদ্দে বড় বক্তা। হতা এনসার গই বাইরি দেহন না বাজি দেশর মইধ্যে। হ্যাঁ, হতান বিড়িল্লে বাইরি। ওয়া হন ননে। আঁই ভ্যান গাড়ি চালাই যার সামনে ওয়াজ গিতে রাজি তো, "Listen to me, listen to me", ইবা হঅদ্দে হুজুর, হঅদ্দে হুজুর বেকেন কোরআন শরীফ আয়াত ফরদ্দে ফাল্লা। ওবে হঅদ্দে সেন মাতে দে। ওরা ইংলিশ ফট করদে না? হ্যাঁ, ইংলিশ ফট করদে না, মানুষ দুঃখ দিয়দ্দে। বেয়াদব বান্দুত। আল্লাহ আঁরারে বুঝিবেল্লাই তৌফিক দেউক, আমিন হঅ। নবীয়ে মেরাজত গিয়ে দে হইলে, সশরীরে তো? বাস, এই সশরীরে বুঝি লই। সশরীরে গেইয়্যে দে ইয়ানর দলিল উগ্গা দুয়া ন। আঁরার সভাপতি, আঁরার এডে যিন বসি, আঁরার হনো উস্তাদ লাইগবো ন, এদুন দলিল দিতে কিন্তু নবীর সশরীরে মেরাজত গিয়ে দে সাবেত গরিবেল্লাই। আল্লাহু আকবার হঅ না। আঁর নবী মেরাজত্তুন আইস্যে, হঅদ্দে, "ما لي يا بلال", আঁর বেলাল হডে? বেলাল আইস্যে, "لبيك يا رسول الله, আঁই আছি তো।" "ما لي يا بلال قد وجدت خشخشتك أمامي في الجنة." হঅদ্দে সুবহানাল্লাহ। ও বেলাল, আঁই মেরাজত যাইয়েরে খোদায় আঁরে বেহেস্ত পরিদর্শন গরিবেল্লাই যেত্তে গলাইয়ে দেইদ্দি তুঁই আঁর আগে আগে আঁডর। বেলাল রইয়্যে মদিনাত, নবী গেইয়্যে মেরাজত জান্নাতত। আঁর নবী হঅদ্দে, "বেলাল, ما لي يا بلال قد وجدت خشخشتك أمامي في البهشت." আর সাইবা, তোঁয়ারা মাদ্রাসাত ফরো দে মুলি সাব, আর ভুল দে। হুজুর হন কি বললে, কি বেহেস্ত এর হঅ? আঁই জান্নাতি বার বেহেস্ত বাংলাত হই দি, বাকি উর্দুত হই দি। أمامي في الجنة নি, আঁই হই দি أمامي في البهشت। ওরা গম গরি বুঝি ফেলে ফেলে। হযরত বেলাল নবীর আগে আগে হডে আঁডেদ্দে? ও না মাতে গা? হডে আঁডেদ্দে? আল্লাহু আকবার ন হইবে? বেলালর মর্যাদা হডে? কলমা ন ছাড়ে দে, জিব্বা দুই টুরা গরি ফেলাই দে, সিনার উত ফাত্তর তুলি দি দে, উত্তপ্ত রইদর মইধ্যে সেক্কি দে, জখম ক্ষার গরি ফেলাই দে, ইছা মাছ ভুনিয়েরে, রুইত মাছ ভুনিয়েরে দিলে তেলত লাল গরি ফেলায়, হযরত বেলালরে লাল গরি ফেলাই শরীর। তারপরও নবী ছাইজ্জে না। আঁর নবীয়ে কইয়ে দে আখেরি জামানাত আশাররুন নাস, মানুষর ভিতর সবচাইতে খারাপ অইবো দে মলই। মানুষর ভিতর সবচাইতে নিকৃষ্ট মানুষ অইবো দে আশাররুন নাস, মলই অল, মলই, মলই। যেই মলইয়ে নবীরে রাখাল কয়, ইতাত্তুন খারাপ আর আছে না জগতত? ইন ন মাতে কাই ন বুঝিলাম। কোরআন শরীফ সামনে লইয়েরে কদ্দে, পরীমণিত্তে যিন আছে মালপত্র ইন আঁত্তে নাই। ইন কি ওয়াজ? ইন উনের কেনে? ইন উল এইল্লা বক্তাল্লাই লাখ লাখ টিয়া খরচ গরিয়েরে ফ্যান্ডল কেনে টাকের? নাউজুবিল্লাহ কও না। কোরআন শরীফর মধ্যে হতা ইয়ান আছে না হনো আয়াতর তফসিরর মধ্যে? এই জাতি আর হার হাছত্তুন শরীয়ত শিখিবো, কোরআন শিখিবো, যেই মুফাসসিরে কোরআনে কদ্দে, বিশ্ব সুন্দরী 187 ইয়ান দেশরে ফিছে ফেলাই, রেশমিকা বিশ্ব সুন্দরী চেহারা চাই চাই আল্লাহর জিকির গইজ্জো। যেটা নাউজুবিল্লাহ ন কদ্দে। আস্তাগফিরুল্লাহ, এইল্লা মুফাসসিরে তফসিরুল কোরআন মাহফিল তো জীবনর মধ্যে হনো মিক্কা ন উনিলাম। আল্লাহ ইন কি দেহার কি উনর কইত্তো ন ফারির। আর এই সব তফসির উনের কেনে মাইনষে? ইন বড় হুজুরে কই দিল্লে মাইকর মধ্যে বইয়েরে, মোবাইলর মধ্যে আছে, তোয়াই চাইলে ফাইবে। নাউজুবিল্লাহ ন কইবে না? আরো বড় গরি হঅ না নাউজুবিল্লাহ। এই নবীয়ে এই ইউনুর হতা কই দের, আশাররুন নাস, দুনিয়ার মধ্যে শ্রেষ্ঠ খারাপ অইবো দে এই মলই ইউনুর হতা কই দে, যিন কোরআন লইয়েরে বিশ্ব সুন্দরী জেনাখুর অলর হতা হয়, বড় গরি কও নাউজুবিল্লাহ। সিদ্দিক রাদিয়াল্লাহু আনহু চাইর অই, ফারুকে আজম চাইর, উসমান গনি চাইর অই, আঁর নবী ইন কি হয়? সিদ্দিক আকবর, ফারুক, উসমান, আশ্চর্য চাইর অই নবীর মিক্কা কি বেলালরে দেইক্কি বুলি হদ্দে, মেরাজর মধ্যে বেহেস্তর আগে আগে আঁডের হদ্দে। আঁর নবী হদ্দে, বেলাল, আঁই জান্নাতত গেলে দে তুঁই আঁর আগে আগে আঁইট্টা লাইগ্যো। সুবহানাল্লাহ। খাশখাশাতাকা, মানে জুতার আওয়াজ, বেলাল আঁইট্টা লাইলে জুতায় যেইল্লা গরে, নবীর আগে আগে এইল্লা গরি গরি আঁডের তুপুর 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 গরি। সুবহানাল্লাহ। এইল্লা আওয়াজ অর, জুতার আওয়াজ। টক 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 গরি যার বুলি হদ্দে, জুতার আওয়াজ হয় দে এইল্লা, এইল্লা হয় দে না? ও বেলাল, তুঁই কি হাম গইজ্জো দে? হয় দে হুজুর, আঁই এক্কান হাম ন ছাড়ি জীবনত। হয় দে ইয়ান কি? হয় দে অনে নবীয়ে হইয়্যন দে, অজু বানাইয়েরে, যুদি মকরু ওয়াক্ত ন অয়। কি বানাইয়েরে? অজু বানাইয়েরে। কিছু ওয়াক্ত আছে দে নফল নমাজ ফরন হারাম, এক্কান অইলদে আসর অইতে মগরিব, আসর অইতে আসর ফরি ফেলাইলি, মগরিব ফইজ্জন্ত আর হনো নফল নামাজ। ইয়া নতুন মুসল্লি হট্টা বাড়ি সহি হাদিস বলে, ইতারা আজান দিয়া মত্ত দম গরি ইমামর আগে নিয়ত বাঁধি কি হতা ফরা শুরু গইজ্জে। আছে না নাই? কিন্তু নবীয়ে ফইত্তো মানা গইজ্জে, নবীয়ে ফইত্তো, ফাক মুসলমান বেশি সহি অই যাদ্দে, কি অই যাদ্দে? এইল্লা সহি মুসলমান হট্টা বাইর অই না, ন অয় হঅ না ওয়া। মগরিবর আগে দিয়েরে নমাজ ফরে দে, সহি মুসলমান। বাদ দিলে বাদে আঁরা, অনরা হইতে বাদে আঁরা তো সহি লাইগতো, আঁরার বাপ দাদায় যিয়ান গইজ্জে আঁরা ইয়ান থাকি, তোরা সহি লই থাক। আঁরা আনসহি লই থাকি। বেলাল হদ্দে, রাদিয়াল্লাহু আনহু, ইয়া রাসূলুল্লাহ, ফজরর আজান দিয়েরে সুবে সাদেক অইতে সূর্য ন উডন ফইজ্জন্ত হনো নফল নমাজ ফরা অনে মানা গইজ্জুন। তই, ইয়া রাসূলুল্লাহ, সূর্য উডিবার সমত সূর্য তিরইলে নামাজ ফরিবাল্লাই মানা গইজ্জুন। তই হদ্দে আঁই বেলাল এই অক্ত ইন ছাড়া আঁর জীবনর মইধ্যে যতবার উজু বানাই ততবার দুই রাকাত তাহিয়াতুল উজুর নামাজ ফইজ্জি। আঁর নবী মুচকি হাসি হদ্দে, ও সাহাবা অল, আঁর বেলালর এই এক্কান আমলর হারনে এত মর্যাদা বাইজ্জে দে, সালাতিল অজু, অনর তাহিয়াতুল ওজু, দুই রাকাত নামাজ ফইজ্জে দে সব সময়, ইয়ান আল্লার দরবার মইধ্যে এত খুশি অইয়্যে দে, আল্লায় বেলালরে আঁই নবীর ফোঁয়ারে জান্নাতর মইধ্যে ঢুকাইবো দে এইল্লা, ইবা আঁর ঘোড়ার রফরফর লাগাম ধরি ইবা আগে ঢুকিবো, আঁই ফিছদি ঢুকিম, বড় গরি হঅ সুবহানাল্লাহ। কেন ফল্লার? হযরত বেলাল রাদিয়াল্লাহু আনহুর মর্যাদা কেন বাড়ি গিয়ে দে নবীর ফোঁয়ারে মেরাজত। আল্লাহু আকবার কও। আঁর নবী যেত্তে মক্কা বিজয় গইল্লো, কি জিদে? মক্কা বিজয়। জান্নাতুল মুআল্লা, মক্কা শরীফর কবরস্থানর ডাহদি এক্কান মসজিদে ফাতা আছে। ইর মইধ্যে নবীয়ে মক্কা বিজয়র ফতাকা ধইজ্জে দে জাগা, ইর মইধ্যে এক্কান মসজিদ আছে। ইর আরেক্কান মসজিদ, মসজিদে শজর আছে। ইর মইধ্যে আরেক্কান মসজিদ, মসজিদে জিন আছে। তিনুয়ান লাগা লাইগ্যে। তিনুয়ান কি? আঁর নবী মক্কা বিজয় গরি যেত্তে কাবা ভুতরে ঢুকের, এই সময়র মইধ্যে দুই চাইরজন যিউন খুসুসি সাহাবা আছিল, এডের ভিতর বেলাল রাদিয়াল্লাহু তাআলা আনহু একজন। এডের ভিতর বেলাল হজন? একজন। এই হযরতে বেলাল, উসামা ইবনে যায়েদ, শেরে খোদা, এই রকম আরো আরো সাহাবা লই নবী যেত্তে গলইয়ে হডে? কাবাত। এডে ভুতর হট্টা আছে না? কাবা ঘরর ভুতর হট্টা আছে না নাই? নবীয়ে লাডি মোবারক দিয়েরে এনগরি কিনি কিনি আঘাত গরের, ইন টুরো টুরো চুরমার অইয়েরে জমিনত ফরি যার। সুবহানাল্লাহ। আঁর নবী আয়াত ফরের, জাআল হক ওয়া যাহাকাল বাতিল, জাআল হক ওয়া যাহাকাল বাতিল। এন হই হই লাডি শুধু লারের, ইতারার ডঁর খোদা, বড় খোদা, ফিতলর খোদা, মেডির খোদা, স্বর্ণর খোদা, লোয়ার খোদা, বেগ্গুন ড্যামেজ অই যার গই নবীর এক্কানা এক্কানা আঘাতে। সুবহানাল্লাহ হঅ না। বেগ্গিন ভাঙ্গি চুরি ফরিষ্কার গরি আঁর নবী হয় দে, বেলাল, তুঁই এবারে কাবা ঘরর ছাদরত উডি যঅ। হডে উডি যঅ? এসে না মাতে দে। নবী যেত্তে বিজয় বেশে বীর দর্পে। হযরতে ওসমান বিন তালহা ইবার আতর মইধ্যে কাবা শরীফর চাবি, ইবারে সহ আইন্নি। ওসমানে আঁর নবীর লই এক্কানা বেয়াদবি গইজ্জে লাগে। ইবা হইয়র, হযরত ওসমান ওদের হন ইবা আরুগ্গো, আরুগ্গো ওসমান, যিবা কাবা শরীফর চাবি থাইক্তো। ইবা হদ্দে, ইবারে আঁর নবীয়ে হইয়ে দে, এ ওসমান, মনত রাইবা, আজিয়ে তুঁই আঁরে কাবাত ঢুইকতে নইদ্দে লাইগ্গো, কিন্তু একদিন কাবার চাবি আঁই নবীর আতত আইবো, আঁই এদিনে যারে মনে হয় তারে দিয়ুম। যাক, এই আর কথা কি? এহন হযরত বেলাল যেত্তে কাবা শরীফর ছাদত উডি, বড় বড় ফইসা অল আছে না নাই কাফের? ইউন তো এহন, ইউন এহন কুরাই গিয়ে গই। ইউন হইলজা ফাডি যার গই। গোলাম কেনে, আঁরার গোলাম কেনে কাবার ছাদত উডিল? অ খোদা, ইয়ান দেখিবার আগে আঁই ন মরিলাম কা? এইল্লা গরি গরি আফসোস গরেদ্দে। নাউজুবিল্লাহ হঅ না। কিন্তু নবীর লই বাজনর কারণে বেলালর সম্মান বাড়ি গিয়ে না, হঅ না? বাড়ি গিয়ে। ওই হইলাম দে, নবীর প্রেমিক অইলে, নবীর দরুদ ফইল্লে, নবীর সালাম ফইল্লে, নবীর গুণগান গাইলে, ইবা আর গোলাম ন থাকে, ইবা দামি অই যায়, ইবা স্বনামধন্য ব্যক্তি অই যায়। বহু সাহাবার নাম অনরা ন জানন, কিন্তু উগ্গা পাগল নবীর লাই দেওয়ানা সাহাবি ন তাবেয়ী, হযরতে ওয়াইসুল করনীর নাম মাইয়াফুয়া মরদফুয়া বেগ্গুনে জানে। আমল অইল দে কি? নবীর প্রেমিক। আমল কি? নবীর প্রেমিক। এতল্লাই শামসুল আলম ভান্ডারী লেইক্কে দেরি, দরুদ পড়ো, মিলাদ করো, শান্তি যদি চাও, স্বনামধন্য জীবন চাইলে নবীর গুণ গাও। মরণের পরে জান্নাত পাইবা, আরে মরণের পরে বেহেশত পাইবা, আমার নবীকে চিনিলে। বড় গরি হঅ, সুবহানাল্লাহ। খোদার শ্রেষ্ঠ উপহার এবে চিননর মতো চিন্নি দে বেলালে, ফাত্তর দিয়েরও কলবত্তুন নবীর মহব্বত বাইর গরি ন ফারে দে। আঁরারে 10,000 দিলে বাইর অই যাইবো, চন্দনাইশর ফুদি ধাইবো দে, ইন্দি ফাআরত উডিবো দে, শঅরত আর যাইতো ন ইমান। এইল্লে, এইল্লে ফাক্কা শুন, আঁরা এহন, আঁরার ইমান ইয়ান এইল্লে। নাউজুবিল্লাহ ন হইবে? আল্লার হাছে দোয়া গরো, আল্লাহুম্মা, আল্লাহুম্মা সাব্বিতনা আলাল ইসলাম ওয়া আমিতনা আলাল ঈমান। আল্লাহ, ইসলামর উঅরে সাবেত কদম রাইক্কো, মরিবার সময় ঈমান লই মরিবার তৌফিক দিও। কারণ কবরর সবচাইতে বড় সঙ্গী অইলদে টিঁয়া ফইসা ধন দৌলত কিচ্ছু ন, গাড়ি বাড়ি ফোয়াছা ন, ঈমান। ঈমান লই গেইয়ো, তুঁই জান্নাতি, বেঈমান অই গেইয়ো, তুঁই কাফেরর ফোঁয়ারা জাহান্নামি। নাউজুবিল্লাহ ন হইবে না? এ আঁরার ঈমান ইয়ান চুরি গরিবাল্লাই বউত ডইল্লা বদমাইশ বাইরে না নয়? তাই সাবধান। তাই সাবধান। হযরত বেলাল এহন হডে? কাবা শরীফর ছাদরত। আঁর নবী হদ্দে, বেলাল, ডঁর গরি আজান দিও। আর ইবা হইল্লে আশেকে রসুল চঅ না। ইবা আজান দিতে হইয়েরে দি ন ফেলার। ইবার ফেডর ভুতর হতা এক্কান মোচড় দি উইট্টে। সুবহানাল্লাহ হঅ না। অ বেলাল, আজান দিও না। হয় দে আজান দিয়ুম, ঠিক আছে। আঁই তো প্রায় সময় আজান দি দি কাবা সামনে লই, কাবার মিক্কা অই, কাবা কেবলা। এহন তো আঁই কাবা ঘরর ছাদত হইক্কা অই আজান দিয়ুম? আল্লাহু আকবার হঅ না। ইয়া রাসূলুল্লাহ, আঁই, আঁই বেলালর জীবনত বউত আজান দি, কাবা সামনে লই দি, মদিনাত্তুন কাবার মিক্কা অই দি। কিন্তু আজিয়া তো আঁই কাবার ছাদর উঅরে, আঁই কাবার উদ্দি, কাবার নিচুদি, এহন হইক্কা অই দিয়ুম? নবীয়ে হয় দে কিয়া, কাবার কাবা তোঁয়ার নবীর মিক্কা অই দিবে দেরি। আঁর নবী অইলদে কাবার, ডঁর গরি হঅ না। এতল্লা আলা হযরতে হদ্দে, حاجیو آؤ، شہنشاہ کا روضہ دیکھو۔ সুবহানাল্লাহ। حاجیو آؤ، شہنشاہ کا روضہ دیکھو۔ کعبہ تو دیکھ چکے ہو، کعبے کا کعبہ مدینہ کو دیکھو۔ সুবহানাল্লাহ হঅ না। আঁর নবী হদ্দে, ও বেলাল, কিয়া, আজান আঁর মিক্কা অই দিবে দেরি। আঁই কাবার কাবা। আল্লাহু আকবার হঅ না। নবী কাবার কাবা। এতল্লা আলা হযরতে প্রমাণ গরি দিয়া, حاجیو آؤ، شہنشاہ کا روضہ دیکھو، کعبہ تو دیکھ چکے ہو، کعبے کے کعبہ دیکھو۔ কাবা কা কাবা হলো মদিনা ওয়ালা। বড় গরি হঅ সুবহানাল্লাহ। আরো ডঁর গরি হঅ না সুবহানাল্লাহ। এতল্লাই তো ফুয়লে ফরেদ্দে, হাজিগণ বলো তো দেখি মদিনা লেগেছে কেমন? সুবহানাল্লাহ হঅ না। হাজিগণ বলো তো দেখি মদিনা লেগেছে কেমন? গম লাইগ্যে না ন লাগে? যারা হাজি সাব গিয়ে ফুছার গইজ্জো কেন লাইগ্যে। যারা হাজি সাব গিয়ে তারাত্তে ফুছার গইজ্জো Medina, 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 Medina শরীফ, শরীফ, শরীফ। ইয়ান হইলে শান্তির জাগা, আরামর জাগা, মন ঠিক দে জাগা। বউ ফোয়া ন থাইলে মানুষ ন আইতো। আল্লাহু আকবার হঅ না। এই হযরত বেলাল রাদিয়াল্লাহু তাআলা আনহু, ইবে আজিয়া, ইবের দাম, ইবের সম্মান এইরকম কিল্লা অইয়ে দে, রসুলে পাকরে চিন্নি দে। আঁর নবী এন্তেকালর ফরদি 3 দিন, হদিন? বেলালরে আজান দিবেল্লাই দি। আঁর নবী রওজাত শুই গিয়ে। সিদ্দিক আকবর খলিফাতুর রসুল অইয়ে, ও বেলাল আজান দ, আজান দের। আল্লাহু আকবার, আল্লাহু আকবার, আল্লাহু আকবার, আল্লাহু আকবার। আশহাদু আন লা ইলাহা ইল্লাল্লাহ, আশহাদু আন লা ইলাহা ইল্লাল্লাহ, আশহাদু আন্না মুহাম্মাদার রাসূলুল্লাহ হই আয়েশার হুজরার মিক্কে চাই দে দরদ গরি ফরি বেহোশ অই গিয়ে। গলার মইধ্যে আটকি গিয়ে, আশহাদু আন্না মুহাম্মদ ন আইয়ের। সিদ্দিক আকবর আই গিয়ে, ফারুক আজম আই গিয়ে, দিগর সাহাবা আই গিয়ে, বেলাল, কি হঅ না? ও নবীর সাহাবা, এত বছর আজান দি দে, আশহাদু আন্না মুহাম্মদ রাসূলুল্লাহ হইলে, আঁর নবী আয়েশার ঘরত্তুন আই বেলালর মিক্কে চাই থাইকতো, তার কইলজা ঠান্ডা অই যাইতো। এহন তো আজান দি যাই দে নবীরে ন দেখির, আঁর নবী তো রওজাত গিয়ে গই। 3 দিন বাদে হযরতে সিদ্দিক আকবর হয় দে, আঁরে রসুলে রাইক্কে দে আজান দিবেল্লাই। আঁই রসুল চাই চাই এতদিন আজান দি, এহন যেত্তে রসুল ন দেখির, আঁই আর হনো কিয়র হুকুম ন মাইন্নুম, আঁরে বিদায় গর, আঁই আর আজান ন দিয়ুম। আশেকে রসুল হারে হয় চিনো? আঁরা টিঁয়ার আশেকে রসুল। বোঁদার আশেকে রসুল। আঁরা হযরত বেলাল রাদিয়াল্লাহু আনহুর এই মকামত, আঁরার মতো মাঠ ফইজ্জন্ত আশেকে রসুল, মাঠর বাদ দি আশেকে রসুল ন আঁরা। হযরত আবু বকর সিদ্দিক হদ্দে, বেলাল, ইন হইলে হতা দে লাইগবো। নবী নাই, নবীর রওজাত আছে। হদ্দে না, অনে আঁরে রুখসত দিয়ো না, আঁই ন থাইক্কুম এডে। আঁই সিরিয়া যাইয়ুম দে। আঁই হডে যাইয়ুম দে? আঁই ন ফাইজ্জুম আর, আঁর রসুল চাচা আইয়েরে সালাম দিতে আঁর দ্বারা সম্ভব অইতো ন। আঁই রসুলরে যেত্তে ন দেখির, আঁই আর আজান। তখন হযরত বেলাল, হযরত আবু বকর সিদ্দিক হদ্দে, এইল্লা কেন অইবো? তখন আবু বকর সিদ্দিকরে কি যুক্তি দের চ? অনে আঁরে উমাইয়াত্তুন গোলাম হিসাবে আঁরে আজাদ গইজ্জন দে। ইয়ান যুদি দুনিয়ার লাই গরি থাকন, তইলে আঁরে রাখন। সুবহানাল্লাহ বিহামদি। হইল্যা হতা হইছ। যুদি দুনিয়ার প্রেমে গরন, দুনিয়ারে দেহাইবার লাই দুনিয়ার প্রেমত ফরি যুদি অনে গইজ্জন দে অয়, আঁরে আজাদ গইজ্জন দে অয়, আঁর দুক্কত্তুন আঁরে সরাইয়ন দে অয়, তইলে অনে আঁরে আজাদ ন গইজ্জন। আর যুদি আঁর রসুল খুশি অইবার লাই গরি থাকন, তইলে আঁরে আজাদ গরি দিয়ো। আল্লাহু আকবার হন। যুদি আঁর রসুলর ওয়াস্তে যুদি গইজ্জন দে অয়, খোদার ওয়াস্তে যুদি গইজ্জন দে অয়, তইলে আঁরে আজাদ গরি দেন, আঁর অধিকার। তহন বেলাল, হযরত সিদ্দিক আকবর নরম অই গিয়ে, তেঁইর যুক্তির সামনে আর হনো হতা হইত ন ফারে। হদ্দে, না, আঁই তোঁয়ারে দুনিয়ার লাই ন লই, আঁই আখেরাতর সরঞ্জাম, খোদা রসুল খুশি গরিবার লাই লই দে, আঁই তোঁয়ারে আজাদ গরি, যাও, তুঁই যাইবো, যাও গই। সুবহানাল্লাহ হঅ না। সিরিয়া গেইয়ে গই, হডে গেইয়ে গই দে? সিরিয়া গেইয়ে গই। সিরিয়া যনর ফরদি হযরতে ফারুকে আজম খলিফা অইলো। হযরতে ফারুকে আজম যেঁত্তে খলিফা অইয়ে, ইবা সিরিয়া সফর গরি যেঁত্তে গিয়ে, এডে হযরতে বেলাল রাদিয়াল্লাহু তাআলা আনহুর লই সাক্ষাৎ অইয়ে। ফারুকে আজমে হযরতে বেলালরে হইলজার লই বাজাই ডাক মাইজ্জে, ও বেলাল, নবী চাইছে আজান দিতে দে, তোঁয়ার আজান উনিবার লাই নবী বই থাইক্কো দে, আর নবীর জবানত্তুন নিদি তোঁয়ার আজান ইবা বলে খোদাত্তেও ফছন্দ লাগে। বেলাল রে, নবীরে ছাড়ি আই গেইয়্যো, আঁরারে ছাড়ি আইস্যো সিরিয়াত। আজিয়া আবার মনে হদ্দে, নবী সামনে লইয়েরে যেইল্লা আজান দিলা, আজিয়া উগ্গুয়া আজান আঁরারে আরেক্কানা শুনো না। বউত জোর গরিয়েরে আবার যেঁত্তে হযরত বেলাল রাদিয়াল্লাহু তাআলা আনহুরে আজান দিবাল্লাই সিরিয়াত থিয়া গরাই দিয়ে, কাবা উজু অই আবার আজান দের, আল্লাহু আকবার, আল্লাহু আকবার, আশহাদু আল্লা ইলাহা ইল্লাল্লাহ, আশহাদু আল্লা ইলাহা ইল্লাল্লাহ, আশহাদু আন্না মুহাম্মদ হইতে গলার মধ্যে বান ফরি গিয়ে, আবার ফরি গিয়ে জমিনো। সিরিয়া যনর ফরেও নবীর প্রেমর মধ্যে চুল ফরিমানও ভালোবাসা ন হমে, ইবা অইলদে হযরতে বেলাল রাদিয়াল্লাহু। এতল্লাই আহলুল্লাহ যারা কোরআনর তফসির গইজ্জে, বউত ডইল্যা তফসির আছে কোরআনর। এই সব তফসির অলর ভিতর উগ্গুয়া সর্বজন অলি আবদাল অলর হতা তুলি ধইজ্জে দে। অনর এই তফসিরর ভিতর ইসমাইল হক্কি রহমতুল্লাহ আলাই তফসিরে রুহুল বয়ান লেহেদ্দে, বেলালর মর্যাদা এন বাড়া বাইজ্জে দে। ওই আগদি হতা ইয়ান আঁই হই ফেলাই আবার রিপিট গরি দি। কিয়ামতর দিন সর্বপ্রথম জান্নাতত ঢুকিবো দে আঁর নবী। হন ঢুকিবো দে? নবীর ফোঁয়ারে, তারপর দ্বিতীয় নম্বর সিদ্দিক আকবর বাই সিরিয়াল। কিন্তু বেলাল রাদিয়াল্লাহু আনহু ওই আগদি আওয়াজ কি উইন্যে দে স্যান্ডেলর? কাদ ওয়াজাদতু খাশখাশাতাকা আমামি ফিল জান্নাহ হইয়ে দে, মেরাজর রাতিয়ে এই ঘটনা ইন পুনরাবৃত্তি অইবো। হন দিনে? কিয়ামতর দিন যেঁত্তে হিসাব নিকাশ শেষ অইবো, জান্নাতি অল ঢুকিবো, এই সময় হযরত বেলাল আঁর নবীর ঘোড়ার লাগাম, অনর বোরাকর, অনর উঁডর, যিয়ান দে আল্লাহ বাহন, ইয়ানর লাগাম ধরিয়েরে বেলাল আঁর নবীর ফোঁয়ারে ফোঁয়ারে আগে আগে ঢুকিবো গই জান্নাতত, বড় গরি হঅ। আঁই যুবক ভাই অলর অনুরোধ গইজ্জুম, যুবক অলর রাষ্ট্রীয় ম্যাটার, সামাজিক ম্যাটার, পারিবারিক ম্যাটার, ব্যবসায়ী, যে হনো হাজর মধ্যে যুবক অলর উগ্গুয়া ভূমিকা, চালিকা শক্তি, জোর উগ্গুয়া ভূমিকা, অনরা হস্তক্ষেপ গরিত ফারিবান দে এইল্যা উগ্গুয়া যুবক সমাজর ভূমিকা সমাজত থাকে, দেশর লয় থাকে, যিয়ান ইতিমধ্যে অনরা দেইক্কোন। তাই সুন্দর সমাজ, আকিদায়ে আহলে সুন্নত, সুন্নি আকিদায় বিশ্বাসী সমাজ, এই চন্দনাইশর পূর্ব জোয়ারা বাস্তবায়ন কল্পে অনরা যুবক অলর উগ্গুয়া জোরালো ভূমিকার দরকার আছে না নাই? হন না, হন না। আর যুবক ভাই যারা যে মাহফিল গইজ্জো, মাহফিল কমিটি, অনরা সমস্ত যুবক অল মিলিয়েরে এলাকাত যাতে হনো নবীদ্রোহী, অলিদ্রোহী, খোদার দুশমন, নবীর দুশমন, অলির দুশমন ঢুকি ন ফারে, অনরাত্তে এক্কান ভূমিকা রাহনর দরকার আছে না নাই? যুবক ভাই অল ন মাতে, আত তুলি হঅ না। এডে হনো বাতেল যাতে ঢুকি ন ফারে। এডে অনরা যাতে সুন্নি আকিদায় বিশ্বাসী মা বইন অইতে শুরু গরি, এলাকার যুবক অইতে শুরু গরি, প্রত্যেকর হাছে আঁর আবেদন নিবেদন থাইবো দে, সুন্নিয়তর শাসন আঁরা রাষ্ট্রীয়ভাবে কায়েম গরি ন ফাইল্লেও, আঁরার বাড়িরে, আঁরার সমাজর মধ্যে আঁরা সুন্নিয়তরে প্রতিষ্ঠা রাইক্কুম। ইয়ান অইলো বুঝি আঁরার সবচাইতে বড় এবাদত। সুবহানাল্লাহ হঅ না। হনো বাতেল ফেরকা যাতে এডে ঢুকিত ন ফারে, হনো বাতেল যাতে, নবীর দুশমন যাতে এডে ঢুকিয়েরে মানুষর ইমান নষ্ট গরিত ন ফারে। আঁরার বাফদাদার দিন ন, যিয়ান যুগ যুগ ধরিয়েরে শরীয়তর যে রুসুমাত আঁরা পালন গরি, কবর জিয়ারত, মাজার জিয়ারত, চাইরদিন্না, চল্লিশা, মিলাদুন নবী, ফাতেহা দোহম, গরিব নওয়াজর ওরস মুবারক, মেরাজুন নবী, চালিশ ও চেহেলাম, ইন যাতে আঁরা পালন গরিত ফারি, ইনর ভুতর বাধা দিয়ন্না, বাতেল যাতে ঢুকিত ন ফারে, অনরা যুবক অলর ভূমিকার দরকার আছে, অবশ্যই দরকার আছে। কিভাবে? আজিয়া মাহফিল দিয়েরে এলাকার মধ্যে সুন্নি আকিদা হারে হয়, নবীর প্রেম হারে হয়, নবীর মহব্বত হইল্যা অন ফরিবো, সাহাবায়ে কেরাম নবীরে হইল্যা মহব্বত গইজ্জে, ইন তুলি ধইজ্জুন দে, ইবা এক প্রকার অনরার ভূমিকা অনরা পালন গইজ্জুন, সুবহানাল্লাহ বিহামদিহি। এই ভূমিকা যদি আগামীতে অনরা যদি বেগবান রাখন, একে অপরর প্রতি হিংসা বিদ্বেষ ভুলিয়েরে, অনরা একই কাতারত আইয়েরে, মসজিদ কমিটি, মহল্লা কমিটি, এলাকাবাসী, সমাজ কমিটি, মুরব্বি অলর মাধ্যমে তারার পরামর্শ লই, যুবক ভাই অলর মেধা মনন খরচ গরি, আঁরার এলাকা কেনে বেগ্গুন সুন্নি তাইবো, নবী প্রেমিক তাইবো, আশেকে রসুল তাইবো, ইমানদার অইবো, মসজিদমুখী অইবো, নামাজমুখী অইবো, খোদামুখী অইবো, রসুলমুখী অইবো, মা-বাপমুখী অইবো, সন্তান সন্ততি লই সুখর জীবন, দাম্পত্য জীবন, বউ-ফোয়া লই কেনে তাইবো, ইন বেগ্গিনর ফিছুদি অনরা যুবক অলর ভূমিকার দরকার আছে বুলি আঁই মনে গরির। আজি মিলাদুন নবীর মাহফিলর মধ্যে আঁই অনরার হাছে পেশ গইল্লাম। আঁর অনুরোধ তাইবো, এইল্যা মাহফিল ইন বন্ধ ন গরিবেন, ইন এক প্রকার ফাকাদ আহইয়াল ইসলাম, যে জাগার মধ্যে মিলাদুন নবী অয়, হযরত ওসমানে গনি জুন্নুরাইন, রসুলে পাকর মাইয়ার জামাই হইয়ে দে, ইসলামর তৃতীয়তম খলিফা, যেডে মিলাদুন নবী অয় গইজ্জে, ফাকাদ আহইয়াল ইসলাম, ওই এলাকার মধ্যে ইসলামরে পুনরায় জিন্দা গরি দিয়ে, বড় গরি হও, সুবহানাল্লাহ। দরকার আছে না? তাই হযরতে বেলাল রাদিয়াল্লাহু আনহু নবীর আশেক, জীবনত হনোদিন নামাজ কাজা ন গরে। অয় না ন? আঁরা নবীর প্রেমিক, নবীর আশেক, নামাজ ফইজ্জি হতে মনে নাই। এসে নামাজ দে। অবদ্দা হত্তর দে, তোঁয়ারও বউরে লইয়েরে মাজারত গেইয়ে দি। অবদ্দা ফজর নমাজ ফইজ্জো না, হয় দে ঘুম গেইয়ে দি, হই ন ফারি। ওই ইনি হান্ড। বউ লইয়েরে মাজারত গেইয়ে দে জিয়ারত গইত্তো, বড় এবাদত গইত্তো, ইনি ফজর নমাজ ন ফরে বুলি হর। হইল্যা মুসলমান দেইক্কো নে বেরা? হত্তর মুসলমান ইবে, সোয়াবর লাই মাজারত গেইয়ে দে বউ লই। ফজর নমাজ ন ফরে। এসে নামাজ আছে না নাই, হও না? নাউজুবিল্লাহ, নাউজুবিল্লাহ, নাউজুবিল্লাহ। আঁরার প্রায় যুবক ভাই অলে ইয়ান নমাজ ন ফরে। ইতারা মোবাইল উগ্গা ফাইয়্যে কবরস্থানর মধ্যে সাত দেওয়াল দ্বারা ন দে। গরু ছল ন গরলে বেল্লাই। গরু ছল গরি ন ফাইলে গরু দুটেঙ্গে জানোয়ারর সাত দেওয়াল বই গোডা রাইতভর বান্ধবীর লই গপ মারে দে। নাউজুবিল্লাহ ন কইবে? হন, এখন আছে না নাই? মুসলমানর ফোয়াত্তে ডর নাই দি, কবরস্থান ডাকাতি দিয়ে বান্ধবীর লই গপ মারে দে। এডে কি ভালা হতা হর দে নাই? কোরআন হাদিসর হতা হর দে না মোবাইলে? এসে না মাতে দিতে না। হায়রে, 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 হায়রে। যুব সমাজর অবক্ষয়, ক্যারেক্টার লস, হইল্যা হইতাম আরো হও। আঁরার ফোয়া হইতে শুরু গরি বেগ্গুন বরবাদ। বজি পর্যন্ত বরবাদ। অথচ আঁরার মা, আঁরার বাফে গাড়ি চালাইতো, আঁরার বাফে চরি গইত্তো, আঁরার বাফে ব্যবসা গইত্তো। আঁরার বাফ যেত্তে ফজরত ঘরত্তুন বাইরে গিয়ে গই, আঁরার মা ঘরর হাজ কাম সারি, উজু কালাম বানাই, মসল্লার মধ্যে নাক্কো গুঁড়া দিয়েরে কোরআন শরীফ লই বই গিয়ে। 15 দিন বাদে, অ ফুত, এক ফা জিলাপি আনিস। 30 বছর আগে হনোদিন বিয়ে ছাড়া আজদের এক সের জিলাপি হনো কেউ ঘরর মধ্যে ন কিনতো, এক ফা। এসব হতা না ন? 1 কেজি জিলাপি হনে কিনি দে, শুধু বিয়ের আকদ ছাড়া। আন্তাসা, গোল গোল বাতাসা, ইন কিনি দে বিয়ের লাই। এসব হতা দে। অয় না ন? অ ফুত, এক ফা জিলাপি আনিস। অ মা, জিলাপি কিল্লাই? অ ফুত, মা বাফর ঘর ছাড়ি তোর দাদার ঘরর মধ্যে আইস্যি দে আঁই, আঁর অউরে আঁরে হইয়ে দে, তুই আঁর ফুতর বউ ন, তুই আঁর ঝি। আল্লাহু আকবার। এনো তো ফুতর বউরে যদি ঝি বানাইত ফারো, এই ঘরর মধ্যে আর অশান্তি অইতো ন। আর ফুতর বউরে যদি বাঁদির ডইল্যা ব্যবহার গরো, ইবে লই অশান্তি অইতো ন। অউরে যদি ফুতর বউরে ঝি বানাই ফেলাইত ফারে, আঁর ঝি ফরর ঘর দি ফেলে, আঁর ফুতর বউ আঁর ঝি। তহন ঝি ইবে তহন তোঁয়ারে বাফ ডাইবো, বাফর হতা ভুলি যাইবো, অউরে জামাইর বাফরে বাফ ডাইবো, ঘরর মধ্যে শান্তি অইবো। আল্লাহু আকবার হও না। এহন তো ইন ন গরে, এহন তো বিপরীত। সংসারর মধ্যে এতে এত হজিয়া ফাসাদ দে তার লাই। বউত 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 অউরিয়ে ফুতর বউ দিয়েরে ঝিয়ুর গাতি হানি ধোয়ায়। আঁর হতা সুজা। ইবে যেন বউ, তোঁয়ার ঝি যেন মাইয়াফোয়া, তোঁয়ার লাই বইন দে ফুতর বউ, ইবে বউ, ইবে মাইয়াফোয়া। স্ট্যাটাস খিয়াল গরন ফরিবো, হার দ্বারায় হন হাম গরিবে। হন না, ন হন না? অরিয়লে, হাদিসর মধ্যে হইয়ে দে, জামাই ছোড ভাইয়রে জিনর ডইল্যা ডরাইবা। ইয়াইতে রাইত 2টা বাজে আইস্যি, এবারে ডাকি দি, ও ডাঁর আব্দুল্লার বউ, ডাঁর ফোয়া আইস্যি কেলা হাইয়েরে, ইতারে ভাত বাড়ি দে, রাইত 2টা বাজে, দিয়রর ভাত দে, 2টা বাজে ভাবিতে। নাউজুবিল্লাহ ন হঅ দে। ঘর ইয়ান শান্তি থাইবো না? কিছু ন বুঝিলাম তো, হতা ন মাতর গা। শান্তি থাইবো না, হঅ না? সাবধান অই যঅ গই। সাবধান অই যঅ গই। দিন ধর্ম ফালন গরিবে দে। সামাজিক শান্তি যদি প্রতিষ্ঠা গইত্তে চঅ, মেন্টাল হতাইন হাজ আছে, mental set up গরো ইন। ফুতর বউরে মাইয়াফোয়ার ডইল্যা হইবে। মাইয়াফোয়া ইবা তোঁয়ারে বাফর ডইল্যা জানিবো। আল্লাহু আকবার হঅ না। আল্লায় কবুল গরক, আমিন হঅ। আঁর হতা শেষ। 15 দিন বাদে আঁর মা হদ্দে, ফুত, এক ফোয়া জিলাপি আনি দঅ মা। কিল্লাই? ও ফুত, আঁই 15 দিনে উগ্গা খতম দি দি আঁর অরুল্লাই। বড় গরি হঅ না, সুবহানাল্লাহ। হাল্লাই খতম দি দে? কিয়া? ইবা আঁরে মাইয়াফোয়ার ডইল্যা দেইত্তে দি। বাফ ছাড়ি আইস্যি দে বাফর ডইল্যা দয়া গইজ্যে আঁর অর, আঁরে বাফর ডইল্যা, আঁর অর কবরর শান্তির তাইবেল্লাই এক খতম কোরআন শরীফ ফইজ্যি, আলহামদুলিল্লাহ। ইয়ার ফুতর বউ অলে মাজারত টিঁয়া দেদ্দে, আঁর অর হোদা কা শহরে শহরে লই যাইবো, ইবার কেটকানির লাইন তো আইন ফারে। মাইজভান্ডার টিঁয়া ফাটাইয়্যে, এই যে ন মাতর দে। দরবার শরীফ টিঁয়া ফাটাই দের, অর মরি যাইবার লাই। অরি মরি যাইবার লাই। এইল্যা বউত আছে, ন মাতর দে, অয় না, ন হঅ না? কোরআন খতম তো দূরর হতা। কোরআন খতম দের না? মাজারত টিঁয়া দিবো দে মরি যাইবার লাই। কোরআন শরীফ এহন ন ফরে, মাইয়াফোয়া অলে ফরে না, হঅ না? আঁরার মা অলে 15 দিনে উগ্গা খতম, 30 দিনে উগ্গা খতম, রোজার মইধ্যে দুয়া তিন্না খতম দিতো আঁর মাতারা, বড় গরি হঅ না। আর ইয়ার মাইয়াফোয়া অলে কোরআন শরীফ দেইক্যে হইতো মনত নাই। তাই যুবক ভাই অল, যুবতী মা বোনর হাছে অনুরোধ থাইবো, এই সমাজ বিনির্মাণে যুবক যুবতী অলর উগ্গা ভূমিকা আছে, নারী অল ঘরত, পুরুষ অল বাইরে, এই সমাজরে রক্ষা গরো। আঁরা আজি এইল্যা মাহফিলত বই দোয়া গইজ্যুম, আঁরার ভাই বন্ধু অল যারা হষ্ট ফার বেরামে, কিয়ত্তে ক্যান্সার, কিয়ত্তে আলসার, কিয়ত্তে ডায়াবেটিস, কিয়ত্তে হার্ট ডিজিজ, কিয়ত্তে লো প্রেশার, হত ডইল্যা, মা বোন অল হত ডইল্যা বেরামে হষ্ট ফার, কিয়র ফেডত ফাতর, কিয়র কিডনিত ফাতর, কিয়র ফিত্তত ফাতর, হার সিনাত বেতা, কিয়র আতত বেতা, কিয়র ফা ধরি গেইয়্যে, হত রহম। আল্লায় দে আঁরারে সুস্থ শরীলে, অ হোদা, তোঁয়ার হাবিবর মাহফিলত এক্কান মসজিদর সামনে, এক্কান কোরআনর বাগানর সামনে আই বইয়্যো দে, হইল্যা গরি অ হোদা তোঁয়ার শুকরিয়া আদায় গইজ্যুম, হইত্তো ন ফারির। আল্লাহ, তোঁয়ার হাছে আঁরা চাইদ্দি, আঁরারে এইল্যা জীবন দান গরো, এন রোগ নইদ্দো যেই রোগর হারনে মসজিদত আইত ন ফারি, এন রোগ নইদ্দো অ হোদা যেই রোগ দিলি, তুঁই হোদারে উডি বইয়েরে সইদা গরিত ন ফারি, এন রোগ নইদ্দো অ হোদা, যেই রোগ অইলে আঁরারে বউফোয়া ঘিনা গরে, ন মরের কা, ন মরের কা হয়, এইল্যা বেরাম সাদিত্তুন বিফদ আফদত্তুন আল্লাহ তুঁই আঁরারে হেফাজত গরো, আমিন হঅ না। কি হইলাম দে? অনত্তুন হাবিল অনর বাফ। সোনার সংসার, সোনার ঘর, সোনার বাড়ি, বেগ্গিন দি। কিচ্ছু ন অনে। আছিল ইয়ে তিন্নান ঘর কিনি দিয়ো দে বাজারত্তুন অস্তা। তুঁই ফিন্দিয়ো দে 10,000 টিক্কা ব্লেজার। বাফরে এক্কান হাদা হঅর ফিন্দাই দিয়ো দে। চিন্তা গরো, তুঁই যেন তোঁয়ার বাফরে সাদা হঅর ফিন্দাই দিয়ো, তোঁয়াত্তুন একদিন দামি পাঞ্জাবি, দামি টুপি, দামি হঅর, দামি ফাগড়ি, দামি ঘড়ি বেগ্গিন খুলি, তোঁয়ার ফোয়া অলে, আঁর ফোয়া অলে, আঁরে একদিন সাদা হঅর ফিন্দাই দিবো। এই দিন ইবা হঁত্তে আইয়ের ইয়ান অপেক্ষা গরন ফরিবো। হঁত্তে আইয়ের? হয়তো এহন আই যাইত ফারে। হালিয়া ফজরত আইত ফারে, রাইতর 12টায় আইত ফারে, হনো গ্যারান্টি নাই। বিভিন্ন জিনিসর গ্যারান্টি আছে, উগ্গা মোবাইলর গ্যারান্টি আছে, উগ্গা চার কাফর গ্যারান্টি আছে, উগ্গা ঘড়ির গ্যারান্টি আছে, এক্কান আনা বানাইতে গ্যারান্টি আছে, কিন্তু আঁরার হনো গ্যারান্টি নাই। এহন হাইয়ত, এহন মইয়ত, এহন জিন্দা, এহন মরা। উয়ারে বাজারত্তুন আইস্যো দে, অনে গাছবাড়িয়াত্তুন উয়ারে গই লইয়্যো চাচতো ভাই, জেঠাতো ভাই, এনে ফোন আইস্যে দে, তোঁয়ার চাচতো ভাই মারা গেইয়্যে, অথবা হবর গেইয়্যে দে তুঁই মারা গেইয়্যো। অনে বেচতে গিয়ুন কিরে, ইত্তের গম মানুষ হতা হই আইলাম। আর হনো গ্যারান্টি নাই, হারে হঁত্তে আল্লায় ডাকি নেগই। অথচ গ্যারান্টি ছাড়া বন্দা, আঁরা মসজিদত ন যাই। গ্যারান্টি ছাড়া বন্দা, খোদারে আঁরা ন ডাকির। গ্যারান্টি ছাড়া বন্দা, আঁরার মা বইনে ফর্দা ন গরের। গ্যারান্টি ছাড়া আঁরা বন্দা, মা বাফরে হষ্ট দের। গ্যারান্টি ছাড়া মানুষ সুদ খার, মদ খার, গাঁজা খার, ইয়াবা খার, ট্যাবলেট খার, মানুষর জুলুম গরের, অত্যাচার গরের, আরেকজনর জাগা নকল হবলা গরি খাই ফেলার। এই দুই দিন্যা জবিনর মইধ্যে এইল্যা বহু মানুষ আঁরার সমাজে আছে না নাই? আল্লায় আঁরারে বাঁচক, আমিন হঅ। আল্লায় আঁরারে হেফাজত গরক, আমিন। এই অনর বাপদাদা চৌদ্দ গুষ্টি যারা কবরত শুই রইয়্যে, ইতারার কবরত আজিয়া নবীর মাহফিল ইয়ানে বুখারী শরীফর সওয়াব যাইবো না ন যাইবো? 30 জন আলেম, ইন আলেম দে হন অইলে মসজিদর মুয়াজ্জিন ন, হ্যাঁ? ফুরকানিয়া মাদ্রাসার টিচার ন, বেয়াগ্গুন বড় বড় মুহাদ্দিস অল আইস্যে দে দুনিয়া বাছা, এডে বুখারী শরীফ ফইজ্জে দে। আঁরা আইস্তো কই? আঁরা দরদি দে বুখারী দরদি। আঁই হই দে আঁই রাইতর 4:30 বাজে মইশখালীত্তুন আই ঘরত ঢুক্কি। ফরে জুমো, একটু রেস্টর প্রয়োজন আছে, আঁই সম্ভব ন, বুখারী শরীফ ফইত্তে ফাইত্তাম ন, আঁর টাইমে আঁই 9:30 বাজে ফোঁইছ্যি, 9:30 বাজে ফোঁইছ্যি বরাবর। আঁই উন্দি গলাই ফেলাই দে মসজিদর ইন্দি, মাদ্রাসা ভুতুর। যাক, আল্লাহর হাছে শুকরিয়া আদায় গরি দি। আজি আজিমুশ-শান ঈদে মিলাদুন্নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম পূর্ব জোয়ারা মোবারক খলিফার বাড়ি কবরস্থানর মাঠত আজি এদে আয়োজন গইজ্জি। এই মাহফিলর উদ্বোধক অইল দে মৌলানা আলতাফুর রহমান আল কাদেরী সাহেব কেবলা মাদ্দাজিল্লুহুল আলী, পেশ ইমাম পূর্ব জোয়ারা হাজী সুলতান আহমদ নতুন জামে মসজিদ। আজির মাহফিলর সম্মানিত সভাপতি আঁরার চন্দনাইশর অহংকার গৌরব আজিজে গেরামি মুজাহিদে মিল্লাত, মুজাহিদে আহলে সুন্নত, আঁরার অনরার আগামী দিনর মতর লগ, আঁরা মরি যাইলে খাট কাঁধত লইবো দে, আল্লাহ হায়াত দিয়ক, অনে মরি গেলে খাট কাঁধত লইবো দে, অনে মরি গেলে অনরে কবরর মধ্যে তলকিন গরিবো দে, অনরে কবরর মধ্যে আল্লাহ, আল্লাহ রসুলর সোপর্দ গরিবো দে, উগ্গা আলেম, ভালা আলেমর দরকার আছে না নাই? আজি আগামী প্রজন্মত উডের দে, আঁরার এলাকার সন্তান জাগায় বজাগায় সারা দেশত যে ওয়াজ নসিহত গরি, এই চন্দনাইশর নাম অক্ষুণ্ণ রাখি সুনাম জুড়ার দে, আঁর মহব্বতর আজিজে গেরামি, তৈয়বিয়া তাহেরিয়া সুন্নিয়া মাদ্রাসার সুযোগ্য সহ সুপার মুজাহিদে মিল্লাত মৌলানা আবু ইউসুফ নূর কাদেরী মুদ্দাজিল্লু এবং আজির মাহফিলর বিশেষ আলোচক হযরতে মৌলানা মোহাম্মদ আমিনুল হক কাদেরী, মৌলানা হাফিজ মোহাম্মদ মাইনুদ্দিন মুহিম কাদেরী, আঁর উজুত্তানা আইস্যি তশরিফ আইন্যে মুরব্বি, বেগ্গুন আজির মাহফিলর মধ্যে সুন্দর বাফর ডইল্যা বুড়ো বুড়ো মুরব্বি অল, অনরারে দেখিদ্দি বেশি ভালা লাগের, বাফও আরাই ফেলায়, মাও আরাই ফেলায়, সাদা সাদা দাড়িওয়ালা মুরব্বি দেইলে বাফ দেক্কি বুলি ফান লাগে, মাইফুয়া দেইলে বুড়ো মারে দেক্কি ফান লাগে। আল্লায় এই ইসালে সওয়াব মাহফিলত আঁই অধম গুনেগার অনরা চুজ গরিয়েরে কিছু আলোচনা গরিবাল্লাই সুযোগ দিয়ন দে। আল্লাহ, আল্লাহর নবীর মাহফিলর মধ্যে বইয়েরে, সোনার মদিনা যারা আল্লায় কবুল গইজ্জে, আঁর নবীর রওজা চাই চাই প্লেনত গরি যাইয়েরে সালাম দের, আঁর নবীর রওজার সামনে বই বই চকুর ফানি ফেলার, আঁরা তো যাই ন ফারি, আঁরারে আজিয়া এই চন্দনাইশর জমিনর মধ্যে আজিয়া মিলাদ কমিটির ভাই অলে ব্যবস্থা গরি দে, মদিনা শরীফ যাই ন ফাইল্লে অসুবিধা নাই, আঁরারে আল্লায় এন উগ্গা নবী দিয়ে দে, নবী হঅর দে, মদিনা শরীফ আইয়ুম বইত্তুন, পৃথিবীর যেডেত্তুন দিবি দে, আঁই হানে উনি, বড় গরি হঅ সুবহানাল্লাহ। আঁর নবীয়ে উনের, এইল্যা নবী আঁরা ফাই দি। এইল্যা নবী আল্লায় আঁরারে দান গইজ্জে দে, দয়া গইজ্জে দে। এইল্যা খোদার হাবিব ইবা আঁরারে আল্লায় প্রেজেন্টেশন দিয়ে দে। ইবার ইজ্জত বুঝিলে মুসলমানত থাইবে, ইবার ইজ্জত ন বুঝিলে মুসলমানত্তুন ধাইবে। ঠিক কিনা হঅ না? খোদার দেওয়া শ্রেষ্ঠ উপহার। পৃথিবীত বেগ্গিন খোদার নিয়ামত, খোদায় খোঁড়া ন দে। উগ্গা নিয়ামতল্লাই খোঁড়া দিয়ে, লাকাদ মান্নাল্লাহু আলাল মুমিনিনা ইয বাআসা ফীহিম রাসূলা। চোখ দিয়ে দে, হান দিয়ে দে, নাক দিয়ে দে, গাল দিয়ে দে, মুখ দিয়ে দে, হাত দিয়ে দে, ইন দিয়ে দে, গাড়ি দিয়ে দে, বাড়ি দিয়ে দে, বউ দিয়ে দে, ফুয়া দিয়ে দে, মা দিয়ে দে, বাপ দিয়ে দে। খোদায় খোঁড়া ন দে, কিন্তু খোদায় খোঁড়া দে, ও ইমানদার অল, তোরারে আঁর বন্ধুরে দি ফেলাই, বড় গরি হঅ সুবহানাল্লাহ। আঁর বন্ধুরে ইজ্জত গর। ওয়া তুআজ্জিরুহু ওয়া তুওয়াক্কিরুহু। আঁর বন্ধুরে সম্মান গর। ওয়ালা তানসুরুন্নাহু। আঁর বন্ধুরে সাহায্য গর। যুদ্ধর ময়দানত যাই সিদ্দিক আকবর হয় দে, খোদায় হইয়ে দে নবীল্লাই জান দি ফেলাইয়ুম, জানত্তুনও নবীরে ভালোবাইস্যুম, বউ ফুয়া বাদ দিয়ুম, বড় গরি হঅ সুবহানাল্লাহ। দি না ন দে? বাদ দি মানে বাতর হরে ফানি হষ্ট দি দে ন। ইতারারও নবীর ফদল লই আইস্যে দে, বড় গরি হঅ না সুবহানাল্লাহ। শ্রেষ্ঠ উপহার আল্লাহর হাবিব আঁরারে দিয়ে দে। মুসা নবীর উম্মতে হাইন্দি গুজরি গুজরি, আল্লাহরে নবী ইবা আঁরারে দিতে। ঈসা আলাইহিস সালামে হাইন্দি আঁরে দিতে। শেষ পর্যন্ত খোদায় হয় দে তোঁয়ারে কিতাব দি নবী বানাই, এডে কা ঠেলাঠেলি গইত্তে লাইগ্গো? তো ঈসা আলাইহিস সালামে হয় দে, খোদা, আঁত্তু তো গম ন লার, আর এক্কানা গরি সুযোগ দেছো না, আঁরে নবী ইবার উম্মত অইয়েরে আইবাল্লাই, সুবহানাল্লাহ। আল্লায় হয় দে, আচ্ছা, তুঁই যাতে বেশি বেশি হইসালি গইত্তে লাইগ্গো, ঠিক আছে, তোঁয়ারে আগে কিছুদিনল্লাই আসমানত তুলি ফেলাই, নবী হিসাবে তুইল্লি, আঁর নবীর উম্মত হিসাবে আবার ফাটাইবো। আল্লাহু আকবার। তুইল্লি দে নবী হিসাবে, ফাটাইবো দে কি হিসাবে? নবীর উম্মত হিসাবে। আল্লাহু আকবার ন হইবে? এতাল্লাই নবীর তাজিম বুঝিবে। নবীর তাজিম যে ন বুঝে ইতে মিলাদুন নবী তে বেদাতর ডইল্যা লাগে। এই যে আমাদের হঅ না, হঅ না। আর নবীরে যে চিন্নি, নবীরে যে বুইজ্জি, ইতাত্তে মিলাদুন নবী এবাদতর ডইল্যা লাগে। এতাল্লাই আজি এবাদত ইয়ান গইজ্জি দে। অয় না ন? এবাদত ইয়ানরে লাগিয়ে গইজ্জে দে, ইয়ান বড় শ্রেষ্ঠ এবাদত। মিলাদুন নবীর মধ্যে যেডে আল্লাহর হাবিবর জিকির অয় রাইত ইয়ান দামি, আল্লাহর হাবিবর জিকির অয় দে দিন ইয়ান দামি। সুবহানাল্লাহ ন হঅ দে ইয়া? আঁরার ইমান তো অইলে, আঁরার ইমান হইলে, কচু ফাতার ফানির ডইল্যা। 10 টিঁয়া ফাইলে আঁরে, 20 টিঁয়া ফাইলে গারে। এসে নামাজর দে, হঅ না, হঅ না, এইল্যা ন যে? আঁরে ওয়াজ গইত্তাম হইয়্যে দে, ইসলামর প্রথম মুয়াজ্জিন হযরতে বেলাল রাদিয়াল্লাহু তাআলা আনহুর আলোচনা। হযরতে বেলাল রাদিয়াল্লাহু, বেলাল ইবনে রাবাহ, বেলাল ইবনে রাবাহ, ইবার বাফর নাম রাবাহ, মার নাম হাম্মা। না, মার নাম কি? হাম্মা। 580 সালত খ্রিস্টাব্দত হেজাজর মক্কা নগরীর মধ্যে হযরতে বেলাল উগ্গো রাজরানী, উগ্গো রাজার মাইয়াফুয়ার ফেডত্তুন জবিনত আইস্যে। বড় গরি হঅ সুবহানাল্লাহ। ফেডত রাইক্যে দে রাজার মাইয়াফুয়া, কিন্তু যিবে জন্মদাতা বাফ, ইবা অইল দে আরবর উগ্গো মশহুর দাসী আছিল। সুবহানাল্লাহ। কি আছিল দে? আমুল ফিল, হস্তি বাহিনীর যুদ্ধ অইয়্যে দে, আবরাহা বাদশা কাবা ঘর ধ্বংস গইত্তো আইস্যে দে, এই সমত হযরতে বেলালর আম্মাজান এডে কি অইয়্যে? বন্দি অইয়্যে। ইবা আছিল দে আবিসিনিয়ার উগ্গো বড় রাজার মাইয়াফুয়া, রাজকুমারী। সুবহানাল্লাহ। হযরতে বেলাল রাদিয়াল্লাহুর আম্মাজান হাম্মা অইল দে রাজকুমারী, রাজার মাইয়াফুয়া। ওই হস্তি বাহিনীর কারণে, আমুল ফিল যিবারে হয়, হস্তি বাহিনীর বছর যিবা হয়, এই সময়র মধ্যে বন্দি অইয়েরে দাসী হিসাবে মক্কার কোরাইশ অলর ঘরর মধ্যে রই গেইয়্যে। সুবহানাল্লাহ হঅ না। এতল্লাই হযরতে বেলালর আব্বা তেঁইরে বিয়া গইজ্জে, রাজার মাইয়াফুয়া দেশত, এহন তো এডে আই গেইয়্যে আর ন অর। এতল্লাই বেলাল রাদিয়াল্লাহু তাআলা আনহুর নামর ফিছদি বেলালে হাবশি গোলাম আছিল ইয়ান হয় দে, আর নইলে ইবা বাইর অইয়্যে দে উগ্গো রাজরানীর মাইয়াফুয়ার ফেডত্তুন। হাসবি রাব্বি জাল্লাল্লাহ, জোরে, মা ফি কলবি গায়রুল্লাহ, নূর মুহাম্মদ। অনরাত্তে বেকওয়াই জাননি হনো? ইয়ান অইলদে আল্লাহর জিকিরর অনুষ্ঠান। এডে নিজর হনো সাইট্ট অগ ন গরিবেন। হতাবার্তা হইলে ঘরত যাই ফরে হইবেন দে। এডে শুধু আল্লাহর জিকির গরিবেন, নবীর দরুদ, নবীর হতা উনিবেন। কিয়া? জিকিরুল আম্বিয়ায়ে এবাদা ওয়া জিকিরুস সালেহিনা কাফফারা। নবীর জিকির গরন এবাদত, বেলাল রাদিয়াল্লাহু আনহুর জিকির গরন গুনাহ মাফ অইবার কাফফারা। সুবহানাল্লাহ। হাসবি রাব্বি জাল্লাল্লাহ, মা ফি কলবি গায়রুল্লাহ, নূর মুহাম্মদ। আল্লাহ তুমি মেহেরবান, তুমি বড় দয়াবান। আল্লাহ, আল্লাহ তুমি মেহেরবান, তুমি বড় দয়াবান। আল্লাহ তুমি ছাড়া নাই রহমান, মান আলাইনা বিল গুফরান। হাসবি রাব্বি। লা নূর মুহাম্মদ সাল্লাল্লাহ। দাসপ্রথা চালু আছিল বুলি ঘটনাচক্রে হযরতে বেলাল রাদিয়াল্লাহু তাআলা আনহু কুরাইশ বংশর উমাইয়া ইবনে খলফর ঘরর দাস অই গেল গই। কি অই গেইয়্যে? দাস, গোলাম অই গেইয়্যে। ঘটনাচক্রে। আর ন রাজরানীর ফোয়া। আইয়ো। গোটা পৃথিবীর মানুষে আল্লাহ ন মানে। গোটা পৃথিবীর মানুষ খোদার বিরুদ্ধে। কিয়া? আল্লাহ এই মানব গুষ্টিরে খোদা চিনাইবাল্লাই 1,24,000 গো নবী রসুল ফাটাইয়ে জবিনত। হবা ফাটাইয়ে দে? 1,24,000 পয়গাম্বর, নবী রসুল, মুরসাল, গায়রে মুরসাল। এডের ভিতরে লাস্ট দি ফাটাইয়ে দে, ইবার নাম অইল দে বাফছাড়া যিবা আল্লায় বানাইয়ে হযরতে মরিয়মর ফেডত্তুন বাইতুল মুকাদ্দাসর ভিতরে অইয়ে দে, ইবা অইল দে হযরতে ঈসা আলাইহিস সালাতু ওয়াস সালাম। ঈসা আলাইহিস সালামরে আল্লায়, ঈসা আলাইহিস সালামরে আল্লায় আসমানত তুইল্যে দে, ওই আগামী মাস যিবা শাবান মাসর শবে বরাতর রাইত আছে, নিসফে শাবানর রাতিয়া ঈসা আলাইহিস সালামরে আসমানত তুলি ফেলাইয়ে দে আল্লায়, সুবহানাল্লাহ। আঁর হতা উজু অনরার খিয়াল আছে না? অইন্যমনস্ক ন অইয়ো, হতা কি হইর ইন উনো। কারণ আঁরে ফোয়ালে যিবা সাবজেক্ট দিয়ে, ইবার মইধ্যে কিছু হতা হই দি, আর যিবার সাবজেক্ট দিয়ে, ইবার হতা ইন উনন ফরে দে এইল্লা হতা। এতল্লাই মনোযোগ দি কে কে মন নইদ্দুর। আল্লায় কবুল গরক, আমিন হন। ঈসা আলাইহিস সালাম, ঈসা আলাইহিস সালাম আসমানর মইধ্যে উডনর ফর অইতে আঁর নবী আইয়ন ফইয্যন্ত 600 বছর আর হনো নবী রসুল দুনিয়াত ন আইয়ে দে, মানুষ অল বেগ্গুন গুমরা অই গিয়ে। বেগ্গুন কি অই গিয়ে দে? বুখারী শরীফ খুলি চঅ, বুখারী শরীফর 15 ফারার শেষ হাদিস অইল দে, আঁর নবী অইতে ঈসা ফইয্যন্ত মইধ্যে 600 বছর। বুখারী শরীফর 15 ফারার শেষ হাদিসর মইধ্যে আছে। হতা ইয়ান আঁর নবীয়ে হইয়ে দে। আজিয়া বুখারী শরীফ ফরাইয়্যো। বুখারী শরীফর ভিতরে বেয়াগ্গিন বর্ণনা আছে। ইয়ান যিন বেলাল রাদিয়াল্লাহু আনহুর হতা হইর, ইনো বুখারী শরীফত আছে। আল্লায় কবুল গরক, আমিন হন। গুমরা অই ন গিয়ে বেগ্গুন? 600 বছর হনো নবী ন আইয়ে দে। একবারে লাস্ট দি আঁর নবীরে যেত্তে ফাটাইয়ে, এই সময় মানুষ অল জাহান্নামর হোরে গিয়ে গই বেগ্গুন। জাহান্নামত গল্লে বাকি আছে দে, এসে ন মাতের দে। আল্লায় আল্লার হাবিবরে ফাটাইয়ে উগ্গা মিশন লই, কি? লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। গোটা পৃথিবীর মানুষ খোদা রসুলর বিরুদ্ধে। আল্লায় যেত্তে নবীরে হইলো, ও নবী, অনে এবার দাওয়াতি হাম শুরু গরন, অনরে যিয়ানল্লাই ফাটাই হাম শুরু গরন। আঁর নবীয়ে যেত্তে শুরু গইল্লো ইসলামর দাওয়াত, ফইল্যা ঘরর গুনুরে, ফইল্যা হারারে? ওয়া আনজির আশিরাতাকাল আকরাবিন। আল্লায় কোরআন নাজিল গরি নবীরে হদ্দে, আগে দাওয়াত তোঁয়ার ঘরর গুনুরে দিয়ো, বারে ফরে দিয়ো। ওয়া আনজির আশিরাতাকাল আকরাবিন, তোঁয়ার ঘরর গুনুরে দাওয়াত দিয়ো, বড় ডর লাগে, আঁই খোদার ডর। বেগ্গুন উল্ডি গেইয়ে, ফইল্যা সাত, সর্বপ্রথম এই 600 বছর ফরে, ঈসা নবীর ফরে, আল্লার নবীর মাধ্যমে খোদা চিন্নি দে বন্দা ইবার নাম অইল দে আবু বকর সিদ্দিক। আল্লাহু আকবার। ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ইয়া গাউসুল আজম দস্তগীর। জিন্দাবাদ। আল্লাহুম্মা সাল্লি আলা সাইয়্যিদিনা মাওলানা মুহাম্মদ। জোরে। ওয়া আলা আলি সাইয়্যিদিনা। আজিয়া গুরা গুরা ফোয়া অল দে মুড লইয়্যো, তোঁয়ারা এত মুড উৎকা ফল্লার। দরুদ সালাম ন ফইত্তে লাইগ্গো দে, দরুদ শরীফ ফরিত ন জানো ফোয়া অলে, আজিয়া মুড মিক্কা লাগে তোঁয়ারারে বেগ্গুনরে। কেনে ফরো চাই মহব্বত গরি, আল্লাহুম্মা মাওলানা মুহাম্মদ ওয়া আলা আলি সাইয়্যিদিনা। মেরাজে যায় আল্লাহর হাবিব নবীজি কামলিওয়ালা, পিছে পিছে পীর জিলানি আগে মদিনা ওয়ালা। আল্লাহুম্মা। وعلى آل سيدنا। আরেকবার আল্লাহর শুকরিয়া আদায় গরি, হন আলহামদুলিল্লাহ। আঁরার মাহফিলর সভাপতি সাব হুজুর আইস্যে আল্লাহ দিলে। আঁই আগে হই, মাহফিল এহন ভরপুর অই গিয়ে আল্লাহ দিলে। সভাপতি আইন মানি মাহফিল কামেল, মোকাম্মেল, ভরপুর। আল্লাহু আকবার হন। আঁর ভাই তশরিফ আইন্যে। ইবার টার্গেট বরাবর আইস্যে এনে। 11টা ভুতরে আইবো হইয়্যি। যাক, আলহামদুলিল্লাহ। কি হইলাম দে মনত আছে না অনরাত্তে? 600 বছরর ভুতর খোদারে ন চিনি বেয়্যুন জাহান্নামর গারাত গিয়ে দে, ফইল্যা যিবা খোদা ফাইয়্যে, খোদা চিন্নি বইলে আবু বকর সিদ্দিক, স্বাধীন মানুষ অলর ভুতর, স্বাধীন অলর ভুতর। হযরতে বেলাল ইবা এন উগ্গা জাত, যিবা দাস অলর ভুতর, গোলাম অলর ভুতর নবী চিন্নি দে অল্প বয়সত। আল্লাহু আকবার হন। মাইফুয়া অলর ভুতরে মা খদিজা এক নম্বর। এসে না মাতর দে। মাইফুয়া অলর ভুতর মা খদিজা এক নম্বর মুসলমান। স্বাধীন বুড়োর ভুতর আবু বকর সিদ্দিক এক নম্বর। ফুয়া অলর ভুতর এক নম্বর হযরতে মৌলা আলী শেরে খোদা। সিরিয়াল আছে। হন হন এক নম্বরত মুসলমান। ইন সিরিয়াল গইজ্জে দে। এই গোলাম অলর ভুতর হযরতে বেলাল রাদিয়াল্লাহু তাআলা আনহু, সুবহানাল্লাহ। ও আঁর মুরব্বি অল, হযরতে বেলালর ইসলাম গ্রহণ, এই ইসলামর মইধ্যে এন কেন গরি এস্তেকামত থাইলো। আঁরা তোঁয়ারার এহন ইমান অইলো দে কচু পাতার ফানির ডইল্যা। টেঁয়া দিয়েরে ইমান বেচা কিনা চলের। কিন্তু হযরতে বেলাল রাদিয়াল্লাহু তাআলা আনহু কেনে ইমান রক্ষা গইজ্জে, রসুলরে কেন গরি মহব্বত গইজ্জে, ইয়ান পৃথিবী ন, জন্নতর মইধ্যে শুক্কুরবাইজ্যে বৈঠকর মইধ্যে আলোচনা চলিবো। প্রতি শুক্রবারে মিটিং অইবো, খোশ গল্পর মিটিং অইবো, জন্নতর মইধ্যে ইমানদার অল বই বই এডে গপ মারিবো। মাইফুয়া অল এক টেবিলত, মরদ অল আরেক টেবিলত, কিয়র মিক্কে কি অয় চাই তুই এডে হাপ্পর দে। এসে না মাতের দে। এডে কি রিদ্দি? হাপ্পর দি, এডে হাপ্পর নি। এডে হাপ্পইবার সুযোগ নাই। হার ঘর মিক্কে হাপ্পইবার, তোঁয়ার ঘরত্তুন ইবা সুন্দর, ইবার ঘরত্তুন তোঁয়ার ঘর সুন্দর। এইল্যা গরি আল্লাহ বিউন বানাইবো দে, আর উগ্গা হাপ্পইবার মনে হইতো ন। আল্লাহু আকবার ন হন দিয়া। বেন ভাঙ্গি হন ন ফারে, বুঝি লইবে দেরি। কি হইতাম চাই? আল্লাহ কবুল গরক, আমিন কও। আহা, এতদিন ভালা আছিল, কলমা যেঁত্তে ফইজ্জে, শুরু অইয়্যে স্টিম রোলার চলন, সুবহানাল্লাহ হঅ না। এমন ভাবে অত্যাচার শুরু অইয়্যে দে হযরত বেলালরে। উমাইয়া বিন খলফে প্রথমে তান শরীলর জামা খুলি ফিডর মইধ্যে লোয়ার সেঁক দিয়ে, "ও বেলাল, মুহাম্মদরে গাইল দে।" নাউজুবিল্লাহ। ও আঁর মহব্বতর আশেকে রসুল অল, গঅর মইধ্যে লোয়া ফোড়া সেঁক দিয়ে দুররা মারের, মুহাম্মদরে গাইল দে, মুহাম্মদর হতা বন্ধ গর। হযরতে বেলাল রাদিয়াল্লাহু তাআলা আনহু উমাইয়া বিন খলফরে হঅদ্দে, উমাইয়া, আঁই বেলালরে যুদি আল্লাহ 100 বারর ধরে জান দে, 100 বারত যুদি তুই মারি ফেলস, আঁর নবীর বিরুদ্ধে আঁর গালদি এক্কান হতা বাইর গরি ন ফারিবি। কিয়া? নবী ইবার মাধ্যমে খোদারে ফাই দি। আজিয়া 20 লক্ষ মুসলমানর সমাবেশ গরি, ইন্টারন্যাশনাল মুফাসসিরে কোরআন দাবি গরি, নবীরে রাখাল ডাকেদ্দে, মইগ্যার ফুয়াইন, এন্দুর ফুয়াইন, বাংলাদেশর মুফাসসিরে কোরআন বুলি হঅর, নাউজুবিল্লাহ। আর হযরতে বেলাল, ইবার গলার উদ্দি ছুরি দিয়ে দে, ইবারে আজিয়া টুকুরা টুকুরা গরি ফেলেদ্দে। আজিয়া দররা মাইজ্জে দে, গরু আজিয়া আগুনর সেক দেদ্দে। এই বেলালে হয় দে, নবীর বিরুদ্ধে একর হতা ন হইয়ুম, রুহ দি ফেলাইয়ুম, একবার দিয়ুম। দিয়ুম, আবার রুহ আল্লাহ দিবো, আবার দিয়ুম। এইল্যা 100 বার, 100 বার, 1000 বার হাঁডিলো, বেলালে মুহাম্মদরে ন ছাড়িবো, মুহাম্মদে বেলালরে ন ছাড়িবো। সুবহানাল্লাহ। সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লাম। কেন মুসলমান উনে দিয়ুন? হক দিতে হইলে মুসলমান। ওরাতে জাস্টিফাই করার সময় এসছে। যুবক ভাইয়েরা সাবধান, আপনারা তো মোবাইলে ভিউ দেখে পাগল হয়ে যান। আমাদের সুন্নি আলেমদের ওয়াজ দেখে 1000 মানুষ, আর ওই মুফাসসিরে কোরআন ওয়াজ শুনে 800 কে, 8 লাখ, 2000 কে, 20 লাখ, কোনো কাজ হবে না। ওই আগদি হইলাম দে, খোদার শ্রেষ্ঠ উপহার ইবা চিনিলি জান্নাতি, ন চিনিলি জাহান্নামি। চিননি।